រហូតមកដល់ពេលនេះអ្វីដែលរដ្ឋអំណាចផ្ដាច់ការហ៊ុនសែនបានប្រព្រឹត្តនឹងធ្វើការអនុវត្តគឺនិទានភាពចំពោះជនដែលបានគំរាមកំហែងបាញ់សម្លាប់ប្រជាពលរដ្ឋជាទូទៅគឺការការពារពួកមន្ត្រីពុករលួយនិងពួកបំផ្លាញធនធានធម្មជាតិពួកបំផ្លាញវប្បធម៌និងសាសនាជាតិពួកចៅឈ្លានពានទឹកដីខ្មែរ ហើយគម្រាមនិងផ្ដំទាទោសប្រជាពលរដ្ឋព្រះសង្ឃយុវជនសកម្មជនប្រជាធិបតេយ្យនិងសមាជិកគណៈបកប្រឆាំងដែលខំប្រឹងការពារពលរដ្ឋភាពទឹកដីការពារព្រៃភ្នំការពារសិទ្ធិសេរីភាពទៅវិញតើថ្ងៃណាទើបរដ្ឋអំណាចដែលបម្រើតែប្រយោជន៍បពុប្រយោជន៍ក្រុមអភិជនក្បត់ប្រយោជន៍ប្រជាជាតិ ទទួលស្គាល់អំពើក្បត់ជាតិរបស់ខ្លួនភ្ញាក់រលឹកហើយងើបឡើងរលាស់ខ្លួនពីភាពជារណបគេមតិខ្លះជាពិសេសមតិរបស់ពួកការពារបនអាយ៉ងហ៊ុនសែនតែងតែលើកឡើងថាកិច្ចព្រមព្រៀងប៉ារីស្លាប់បាត់ទៅហើយតាមពិតគ្មានមេត្រាណាដែលចែងថាកិច្ចព្រមព្រៀងប៉ារីរលត់សុពលភាពក្រោយពីការបោះឆ្នោតឆ្នាំ1993 រៀបចំដោយអង្គការសហប្រជាជាតិគឺក្រោយដែលសភាធម្មនុញ្ញខ្មែរក្លាយទៅជាសភាជាតិមែនទែននោះទេព្រោះបើយើងក្រឡេកត្រឡប់ទៅក្រោយវិញហើយសិក្សាអំពីអត្ថន័យនៃវគ្គនីមួយៗរបស់កិច្ចព្រមព្រៀងនេះយើងនឹងឃើញថាការខំប្រឹងប្រែងជាង10ឆ្នាំរបស់បញ្ញវន្តខ្មែរអ្នកស្រឡាញ់លទ្ធិប្រជាធិបតេយ្យ នៅក្រៅប្រទេសនឹងការតស៊ូរបស់យុទ្ធជនខ្មែរនៅទូទាំងប្រទេសការខិតខំរកដំណោះស្រាយរបស់អ្នកការទូតនៃអង្គការសហប្រជាជាតិគោលគឺពីខែកក្កដាឆ្នាំ1981រហូតដល់ថ្ងៃ23តុលាឆ្នាំ1991ទីបំផុតក៏ទទួលបានជោគជ័យដោយមានការចូលរួមពី 8 ដំណប្រទេសក្រុមការប្រឹក្សាពីប្រទេសបារាំងនឹងចូលរួមដឹកនាំដោយឥណ្ឌូនេស៊ីដើម្បីបាននៅកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីថ្ងៃទី 23 តុលា 1991ដែលមានកិច្ចព្រមព្រៀងតូចៗចំនួន 2 ក្នុងនោះគឺទី 1 កិច្ចព្រមព្រៀងជាដំណោះស្រាយនយោបាយសម្រាប់ជម្លោះកម្ពុជាដែលចែកជា 9 ផ្នែក មាន31មេត្រានិងទី2កិច្ចព្រមព្រៀងស្តីពីអធិបតេយ្យខ្មែរឯករាជ្យភាពបូរណភាពទឹកដីការមិនរំលោភបំពានអភិក្រិតភាពនិងឯកភាពជាតិនៃកម្ពុជាដែលមាន8មេត្រារួមនឹងសេចក្តីប្រកាសជាការផ្តល់ជំនួយសម្រាប់ស្ដារនិងកសាងប្រទេសឡើងវិញដល់កម្ពុជា ផ្នែកទី1ស្តីអំពីកិច្ចព្រមព្រៀងក្នុងអំឡុងពេលអន្តរកាលផ្នែកទី2ស្តីអំពីការបោះឆ្នោតផ្នែកទី3ស្តីអំពីសិទ្ធិមនុស្សផ្នែកទី4ស្តីពីការធានារបស់អន្តរជាតិផ្នែកទី5ស្តីពីជនភៀសខ្លួននិងការដឹកជញ្ជូនមនុស្សផ្នែកទី6ស្តីពីការដោះលែងអ្នកទោសសង្គ្រាមនិងជនស៊ីវិល ផ្នែកទី7ស្តីពីគោលការណ៍សម្រាប់រដ្ឋធម្មនុញ្ញថ្មីសម្រាប់កម្ពុជាផ្នែកទី8ស្តីពីការស្ដារនិងការកសាងឡើងវិញផ្នែកទី9ស្តីពីខចុងបញ្ចប់ការបោះឆ្នោតនៅថ្ងៃទី23ខែកក្កដាឆ្នាំ2013កន្លងទៅប្រព្រឹត្តទៅដោយមានការលួចសន្លឹកឆ្នោតរបស់ប្រជាពលរដ្ឋ ដែលពួកគាត់មិនសុខចិត្តតតែសោះគឺគាត់នៅតែទាមទាររបៀបពិធរាល់ថ្ងៃគ្មានឈប់គឺបានន័យថាជាការបោះឆ្នោតរំលោភសិទ្ធិខុសពីឆន្ទៈប្រជាពលរដ្ឋគឺមិនសេរីគឺមិនត្រឹមត្រូវទេដូច្នេះអង្គការសហប្រជាជាតិត្រូវតែបដិសេធលទ្ធផលនៃការបោះឆ្នោតនេះជាពិសេសរដ្ឋាភិបាលកើតមក បំពេញលើស្មារតីពហុបច្ច័យក្នុងកិច្ចព្រមព្រៀងប៉ារីតែម្ដងខ្មែរជាអ្នកកើតជំងឺមហារីកខ្មែរសង្ឃឹមលើបរទេសឲ្យធ្វើជាគ្រូពេទ្យព្យាបាលជំងឺនេះ
ขณะได้ครูเปิดทมทมกุมพวงแต่เมียนจงมือฟองคลวนขมายประหารจิตเมียนเดชนาจี้ไปจงมือนิเตปรุไม่โรคได้บังก้อจงมือนี่คือเมียนปุ่อายาวหอนแสนยวนเสียนเปียงนังจันเมกรับเศรษฐกิจอย่างใบเมกรไม่ในไอ้ขมายจังทนงแต่งกระสอบสกอเมกรไม่จังใบนี่แต่งออกนี่โดยฉะนั้นหมายตระเตรียมน้องเงียบเพียบาจงือนี้โดยครวนเองคือตระกำจัดเมฆกระไม้ต่างนี้มาดองมุ้ยตามยุทธศาสตร์ของขอกนี้หรือแต่งใบแต่งร้องตามยุทธศาสตร์ใส่มุ้ยขนมกะละเทศะของขอกนี้มนนังอนุวัตยุทธศาสตร์หนังมุ้ยอ่อนเงี้ยนประสิทธิภาพบ้านตัวแต่ขมายกรุบเนียนเนียการวบรวมขณีหมกในขนมจังกอมเจียองกาเชียบมุ้ยช่วยปะเดวัดเปิดประกอบชอบเรียร์ไรรุ่งจำตุงเวอร์บอกกันนะปะรุ่งจำอันตรากุมปิดหักกุมอันตราจีดได้เยื่อมันบอกบองเต้ปนแต่หนึ่งตรอยกหมกปลาเนื้อเปลือกจะจำใบปะดูวัดกาชุกใจนำนาทัวสกรรมเพียบบานอ้อระยะจิตปรามชนามให้ให้จืดเจ้าจับปีดมโบหมกมาเลยทางเงียนแต่กำลังปริจิปรถขมารวมจิตหมกห้าสามกีจังขนงจังกลายนิจิได้อาจีตะตากำจัดเมกรมัยจงงือมหาริจวัคขมายบานยืนในรุงจำสามกีปิขมายครุบในเนียกาให้ขมันตวนสมรัยจัดเจงดำนาจิตเจ้าลานาสมาจิตสมรับประโยชน์กรมหรือประโยชน์บุคคลนามเนียนุไลไม่ยังเทียบยืนสานิทานถ้ากาเดออันตรายเกียรติปโดนโยบายตัวตัวสกอรัฐบิบาลยองนุหรือดาวซากิมเคยถ้าผู้อายองตัวใบชีวิอักระบอดชีดจวนชลีหรือฉันเตะไปชีวิประหยัดนักได้ก็ปุ๋ยเชษสามกิจนี้การพี่เอาไว้ไว้ได้ปุ๋ยบานคริบจึงจุเชียมประชีวิประหยัดระโคดหมดตัวนั่นไงนี่จำนายไอ้ขานเนี่ยประจางวิ่งคือคือมันเคยเงียงการรวบรวมคณีการพี่ฉันเตะเติมเตยระบอกคลุ้นอันเมืองมัดยังขณะฝ่าประชังสังครจิตก็ดูเนี่ยความตรอก็โดยกุขณะพระอาทิตย์ได้ทิศก็โดยชีพชีพประหลาดได้คือผมเงียนสามกิจจะได้ทีเงียนแต่การถือไว้ไว้สลายแต่กรมสลายแต่ขณะพระหรือโปรเทียนขณะพระโยกเขยมันตรมแต่ปนอลอยขณะพระประช่างสังครุเจ้าบานสมรู้การเงียรบบบอนเจ้าตั้งบิดามตีโดยชีพรมโจลจะบอชนาทประทับตราไอปุ่นนี่ได้กิจการสังกรุเจ้าอ่อยเงินลัตเพียบครุบแบบอย่างระหดดอลอาจประจุมสเพียโดยขมิ้นวัดตมิ้นระบบตำนาเรียกคณะปะประช้างนั่งบังการจิรัฐวิบาลรุมลบฉบับพระรัตธรรมนุนพองจงเฮียนโยบายเตรียมตามชั้นเตะประชีพรัฐในเปลน่าได้เอากะอำนอยพาลอ้อยแต่มันมันโยกหมกพระทวีกาอันวัดอตอนเปรวิเลเจนุก็นังคาเจียกาคาดบังอย่างถมเทงถวยอ่อยบัดบังสักใดตกจัดปีเนี่ยกลมตรอจีปีแซปีประชีพรัฐได้อาจเงียบการเนื่อยหน่ายขนงกาจู่รวมเตรียมเตี๋ยวกับปรับดูติดพองสำคัญนะขนงกาเตรียมเตี๋ยวปรับดูระบบได้เยื่อจังออกนี่จังบานกู้รุมลึกทางการสังกัวเจ้าการอนุกัวดาวเจ้าการสหการเจียมวยเจ้าการเชี่ยยิมพระสมารได้บังรวมบังรวมเชียดโดยช่อจ่าจมวยเจ้าการอนุโลมตามฉบับและเจ้าบังการหมกสำหรับแต่ประโยชน์ผู้เวียการบรรทุนเอริยาบทขนงขณะทวีมหาปฏิกรรมประชังหนึ่งเจ้าการต่อว่าประชังบังกรบไก่การเหมือนเรียบจอมสำนำเรื่องดังปู่ประกาศเตยตุลาการอกกติกรรมอันตรายทิศรัตสังตะจีอำเภอส้มกระลมจมวยเจ้าโอลกูจิกาทเวสามกิเพียบจมวยเจ้าตามระเบียบปุญญาเปิลบำพลายแตงเปิลเวเลียบำพลายแตงสันตุชัดปูปูระบอกขมายขนมกาพลับดูระบอกผองนึ่งใส่กระไดอำนาจระบอกหากรมอันตรายยึดขนมการุงจำปดอลกาความตัวผองโดยสร้างแต่การสวายโรคสามกิเพียบรวมอย่างขมายเนี่ยสละลั่นประชิดตัวใจในขนมสลบกระโดดจินตนาสลบเพื่อล้างโดยควักการสมัครตรองควักสัจจะเพียบควักการสร้างเกลียวอัมพีประวัติรูประบาดเนี่ยจู่รวมควักกู้ดาวฉบับโลกในการสร้างโรคสามกีนี้เติบเนี่ยนโยบายขมายแต่พรตเติบสามกีจมวยนังเอาไว้
để kê bởi trang thử vinh, hối cứ xa mà kì cho mùi cháu, đã chia cả ta mình ảnh nó nhát ở kia rốc kết tịch thua, chun tôi chia bởi rốt bằng lời. Dương xâm kết khuyên thả, nhạc này dọa bài khám ái, bởi chia bởi rốt khám ái, nhạc ca nằm lại khám ái, nhạc chí liên biên khám ái, nhạc quam trô khám ái, bởi cốp đòi tạ thập hiếp khô nghe, riêng riêng khuôn. Nhạc này dọa bài khám ái, chả ràng ức bằng tốt này dọa bài rộng bọc luôn, tam tạ thập hiếp cầu ấy, cứ đào tờ rộng ổng nạch, thôi tự bật tạch cô ca này, này dọa bài rộng bọc kế, miễn bà cắn dọa tư sở đầy chiết cỏ đòi. Trong nay, anh tạ thập hiếp rộng bọc một nụ phía chán khăn ông nọ cổ, cứ phê rầy phiếp, giúp tự thổ, bà chiết thập bật tạy, nâng bố ra nạp hiếp tự đầy. Bộ nhạc cao nằm lại, thôi sẽ cao một phiếp tam tạ thập hiếp rẽ xa ẩm lại, cứ bà cực một chiếu bài. Rung trang một chiếu bài hăng xà phóng, làm bây xâm rạch cô đau ra bọc bộ kể. Đội dương bàn lư, bàn khơi xa đạp hơi, tha nghiệp tiền xâm mấy thầm mấy đi. Khi xong xài thả ca lược rương xa này hà ra bọc cơm sọc hà, chỉ môi những không chăn đà ra tì, một bằng hàng chiếc xa thư ra nạ, tạm xài ác xâm lế, chỉ bất tích ca ô bàn lại, rộp ác tích, nịp vốn nâng nhạc xài đòi mà núp miền ổng lại. Đàm bây cắt các báo mà xin khả nạ bạc sẵn khổ chào phóng, đàm bây ô đầm nở sẵn cùng xì vĩnh, đôi chì ạt hộp nâng ẩn ca giả và chì chiệt để tăng tới rệt cuốn ca cực cổ rồi bỏ hồng nụ chẳng ní, ôi bẹp bón khả nông rương ả sở rồi ní. Đòi chắc thà chùm nuôi đò chôn rồng cú, thà chì ổng phước bụ rồi lối, hơi chắc xa ma chức ẩn ca ạt hộp buồn rụp nâng lúc ạ kẹo lịch hà thị ca rông này cô chô bò thầm ấy. Cứ lộn ní chả rìa đã cúc lên. Mà tệ chiếc nâng ổn tả nạ chiếc cầm phong tay pro tì cầm dàng khăn cả. Chồng bố chồng nặt cả khô chấp bắp rồi bỏ ra sạch phía cháu. Ông cập hiếp bỏ chăng ông bố bố rối rồi bỏ cháu. Nâng tù là ca cháu bẹp nì. Bố nạ chuyên biên. Có bà cực một chỗ bài đang bây bóng bắt sở rầy thiếp. Bóng bắt dư tịch hò, bóng bắt bỏ chế thập bật tay. Nâng bẩm bắt bố ra nạp phép tức đầy này bởi thế đại kỳ chí liên tiền đại. Tam tùng vớ bọt bài này chẳng tệ ở bọc luôn. Nhạc này dụ bài khám ái bàn thư vớ ôi bởi chí bởi rõt ốc sẵn khâm giang khẳng. Bởi nhạc này dụ bài mình cử rút chẳng tệ ở bọc lục. Nói tùm lẹ cháu xa mạ kỳ phép rồi viên khuôn nâng bộ lục. Từ chôn cháu dọc xa mạ kỳ phép cho mùi bộ cháu đại trời cầm chặt chanh nút tử vinh. Lúc khơi được cho này bỏ kê còn chạp đá ông đô dựa tới xa rồi bỏ kê bằng đá đá. Cứ nôn kê nha tôi chua sko rạc thả bị bà cháu to tới tiết, bố kê vô thảm, và túc ao sẽ thả nạp thiệt nỉ ô bằng lại chân ai tới tiết, kê nâng bắt và giao căn thầy chẳng, rồi chân này nông bạc đi bọn nỉ, ta khám ai tờ kết dạng nà. Ta khám ai tờ rô nâng nông rồi bọc đại ca, đó đây là rồi bọc hồn sán, tổ tu dô ca phạc bố đô thúc vinh phân hệ bệnh nỉ. Yêu ca giả hạ ca xung cổ lùm rồi bỏ bọn xung cổ cháu. Nâng bọn ca nạ phạm bỏ chất ai tiết ai tiết. Hơi sốc chất từ chú rùm bỏ chân ai bỏ thạp trá. Ôi châu bọn to ổng lại. Bọn to tờ cô dạng ni rứ. Rứ môi có ca khỏi chất lưu ca nạ phạm xung cổ cháu. Nâng ca sọc khắp bơm ca cực cổ rồi bỏ bọn hôn sàn. Cái tờ chỉ ca thua châm nạ sở rộng dục rùa. Túc miệt tụ phùm, nhiệt tụ bỏ tê rồi bỏ luôn. Ôi cháu thua vầy xa ra chất, cháu nguyện dục tự lụa ôi dốn chia sạch trời xua bụi khám ai gặp rộm đá. Rứ mùi con nơi thì chưa lựa át thập bởi dòi sức vợ nì mất này và bật hòa xoan tờ nì, đài lần mình chá tốt bọn có bọt chia thang chia sạch trời rồi bọt xoam răng xí. Rứ mùi con bạc xa bạc, chá rạp tròn, ngốc mụn lại rùi tờ hói. Rứ mùi con dương nơi tài kết thà, chùm ngư mà hà rít rồi bọt khám ai chứ chùm ngư rùi viên khám ai lần khám ai. Dương trơ thầy chọn trăm trẻ nách thả, bành hà rồi bỏ dương cứ dôn cho lên biển. Mình trơ dục rương còn tuổi vấn một bẩm phát thích rương dôn chấp dục đấy, tam tu đen rõ thằng ngày. Chấp dục có, dục đây tùm bọn kháng cát, dục ách viên một tùm lẹ quinh tuần lệ giáp. Mình trơ đi nghiêm bởi phần hệ mơ trùng vớ khô khử, ạ kẻ tệ, ạ dô tệ thổ, rồi bỏ bọn cơ bót chết hồn sàn. Đại cổng buông tay tâm rư, ôi giập hề cháu, tay chấp bạp chấp chọn khả mẹ nà, đại hiên hơi việt tha chia ạ các bót chết hồ tê, cứ trời ngớp lăng rưu bầm rạ, ôi xong chỉ chôn chết nguyên sạch đầy cả hàn,
สักได้ถลายถนูดำใบเสรีเพียบดำใบประชีพเทปไตยดำใบยุติทอดำใบโพรนาเพียบตึกใดย้อนได้ขาดเตลแต่แจ้งพิศรกขมายนิสิกูก้าจำบองและขมายเตลอนุเหล่าตามตัดเพียบนี้ดำใบสำรักโจกใจขมายดังจะบานนะถ้าย้อนกำปองแต่ถือย้อนนุปนัยกรรมขนมปรตีระบกล้วนโดยฉะนั้นขมายเตลแต่นอมเคลียบมพลายย้อนนุปนัยกรรมนี้อ่อยบ้านโดยชกประประไว้ไว้ได้ผลัดแจ้งพิศรกย้อนชกสดับบัญชีสระตบตีปีระบกย้อนคือบัญชีระบบบอลอาย่องยุนสับไงนี่ทำไมเตรียมเงินกันดับประกันบอลต่อทเวมหาปัตตกรรมโรคดลุดดอทไงเงินดำหนอสายซ้ำสลบตามฉันจะระบบทำไมปฏิวัติการชุกชีจุมเฮียนและทำไมอาเชียนตรอกจกใจปิดประกอบทำไมกู้แต่เรียงเจ้าจมพวกการุงจำมือตามด้านหลักพรในกรรมพิบระบบคณะปะประชังครับได้ประชังแต่หมดเฮาที่บำพดสหกาจึงมวยมนุษย์ได้คลื่นประชังคือโอตีเนี่ยได้ความตรอคลื่นรบแสนรบมือเนี่ยอ้อยอ้อนกระบาลโจหย่อมหนึ่งปั้วพระกาปั้วได้กิสก็ถักกระบอดจีดลุ่ยตึกได้เอายุ่นผมพรายทุนเทียนทัวมาจีดดำใบประโยชน์ส่วนตัวหนึ่งกรมครัวซาตะเวงตรงเวอร์โจสเพียร์เจ้าสหกาจึงมวยบอนเจ้าบำเพ็ญเจ้าในอายุติทอขนมกาบชนอดกันหลองอกบำเพ็ญเจ้าในกาเตียมตีอ้อยบอนปลายกาโจชเชงปีอำนาจบำเพ็ญเจ้าในกาสำหรับวิระกรรมก่อในดังชนามปีพรดับบุญกอบเจ้าในจมนวนจุนอันตอประเวทปุตในกัมพูชีคือชีตงเวอปงเรื่องอำนาจปลายกาอ้อยเมียนสเพียบเจรกาบันต่อโอบันไรตุกเวทเนียระบบประชีพรัฐขนมก้าบัดเสรีเพียบบัดบ้องใดทะเลปุ่นยีเปลือตุกอายุนสมรักมาให้จิตตาเลือดตึกใดขมายตามระยะยุนโนปนัยคำนึงสมาหารณกรรมได้เจอดำเนาชุบตัวโรคกาแปรรูปกัมพูชีโดยเจ็บคาดระบอยุนหรือกัมพูชีครั้งที่ปีเหยียบเปลือชับชับข้างมุกนิกสักกรรมจนสหกุ้งขมายเนี่ยนี่มันเติมมือรมร้องอำเภอประเงยคนใต้ระบบประมาทสัตว์จำพวกตุกเศร้ากระบอกล้วนให้ในแต่ประกับมุกเอาอันกระบาดเพื่อสการะยังงงงึดงงงุ่นหลอยใต้ตระดังท่าดามหลายสนัดกาดมุกโดยซาเรียเลือกบรรทุกอ้อยทั่วเฉยสนัดสอยรีดดำใบกรุบกรงเวสนาโปรตีดอสไรปัญหาเนียเนี้ยได้เรียกจู่โปรตีสกอร์ตุกสกอร์ซุกระบอกประจีเรียมันแม่นไอ้เนื้อเลือบบาลังดำใบแต่สีเป้หนุ่มเต้ปฏิบัติทำไมก็มันเติร์พลิกกระเลยมือกาวิวัตรบอกพิภพโลกแต่โรคหลัดที่ประจิตเถปไตพองได้ดูเติร์ดังถาหลัดที่ประจิตเถปไตมันแม่นบานมกโดยสู้สู้ด้วยบ่อเจ็ดหนุ่มเต้คือโดยกาโตสู่ปรังปรายอย่างคลั่งกล้าอย่างตามมัจจุบายอหังสาอย่างตามมัจจุบายหังสาอย่างตามมัจจุบันอย่างปีสระที่ก่อเมียนโยงตามกาละเทศะตำเรือหลักที่ประชาธิปไตยเชี่ยหลักที่การใช้ปีประพบประชีพรัฐโดยประชีพรัฐดำใบประชีพรัฐมันแม้นการใช้ปีประชีพรัฐโดยประชีพรัฐดำใบสลายหนุ่มเต้โดยฉะนั้นการเลือกมนุษย์เนี่ยเอาทั่วสลายดำใบกรุบสการะจิตกาหัวสมัยกาเฮยเลือกเล่นแต่สลายนุ่มจิตสลายประกอบโดยบารมีท้อมังหันฤทธิ์เทนุเพียบโดยสลายใจวรมันที่พรำเปลี่ยนไอสลายทำไมปัจจุบันนี้มันกรอนติดมีนฤทธิ์เทนุเพียบโดยสลายใจวรมันที่พรำปีเด้แต่คือจิตสลายและจำแต่ทั่วตามบัญชีระบบนี้ยุรัฐมนตรีประชาอายองยุนได้ตัดตู้บัญชีพิยุนเฉลี่ยเปลี่ยนโดยฉะนั้นไอประกุลนี้เราสลายปัจจุบันถ้าจิตสลายอายองระบบอายองยุนบ้านกูรมลึกถายุนระศาสนาหนึ่งในยุรัฐมนตรีของสภานี้ตุกเจคายล์ประเวดังท้าประชีพรถขมายนั่งแต่สระวังนุบงูนังสนาจมันสว่างชื่อท่าบ่ออภิสนาจเต๋อคือสรกนังโรเลยมันได้นึกยุลท่าสรกโรเลยโดยศาสนาขนงและขณะนี้เลยนี่คือยุติศาสตร์บ่อยุนเล็บตัดใดอย่างตรวจเจสรับปลื้จังขนงและขมายเพียจรานหนึ่งสหกุมอันตรายเยอะมือมันทุก
ขมายปลื้มภายในมูจำนวนมือยุลเรื่องนี้ไอขมายขวักคู่มูจำนวนมือมันยุลเต้ปลุกบรรทุกพิยวนเยาบานสมรักทเวอเอาเมย์เมย์ขณะปะประชังกลายจีอายองทำไมระบอบเวียดอยบอบบัวคือโจสเพียสหกาจมวยเจ้าจีอายองระบอบเวียบานเฮ้ยยืนบนโต๊ะทเวอไอขมายเนี่ยกลมโตรขณะปะสังกูเจ้ารถตามกาบอชนอชนำตีปอนดับประบายเตี้ยดอยบัญชิมนุษย์โดยเจียลูกโซนโรบันดัดเจนพิศาลายุนอ้อยอมเปียวนิ้วกุมอ้อยขมายในกองโตรใบบักคณีอ้อยชกติดเจียนสำราศีนังกำสกาติดดำใบหยกเจยจุ่มเนื้อครองกาบอชนอชนำปีป้อนดับประใบคืออ้อยขมายชกทัวปาตกรรมชกกัดปีเรืองเตรียมเตี๋ยเราโยติทัวอ้อยเราโวตปีเรืองเตรียมเตี๋ยต่อสู้มันเตะเราดำนอสร้ายเลยลำเนื้อท่านเราบอกครุ่นเรียงเรียงครุ่นกุมอ้อยกุมกำลังคณียาจีมหาปัตตกรรมโดยหมอนบางอ้อยบรรทอสกรรมอภิบระเบียบนิเชียร์โฮเตอร์คือบ่มใบกรมเนี่ยต่อสู้อ้อยคลิกสีตาในมันแมนจียุติศาสสันดอมจุ่มเนื้อเลยกาบอชนาตระบายุนนังกณะปะพริจิจวนกรรมปิจิตรือขมาเอ่ยขมาไม่ได้กระชับพริจิจิมาเลยยุนโจปิงสรกยุนกันอัตสัญญาณจีขมาขนงจุ่มนวลมวยสังแต่ลึกจำนวนขมายมันจากสรบเตอร์เฮ้ยนึ่งบบัวขณีทวยจีสมาชิกคณะปะสินเจียไอเกนุบอกชนาดออยคณะปะนี่นองชนำปีปอนดำใบดำใบกระดับอำนาจในขนงปฏิขมายมาเลยก่อขมายมันพร้อมดังครุ่นสายจังนอมขณีพร้อมแต่บอกชนาดยกจังนอมไอเคาะจัดดอนาเตียดบานิยีไปเรื่องหาคนสะจองชบทวยจีอายองยุนุตามมีนตรงเวน่าแต่อาจบันเจเรื่องนี้บันเต้หุ่นแซนบันเจงหุ่นมันแหดกูนกระเข้าระบักลุนเตอบังฮาดำนังปีการิจมรันในประเทศกัมพูชีขนมสหกรมขมายอเมริกันคือเหมือนเหมือนสวัยโรคอาเชียสไรหรือการอนุครุษดอลตรงเวออกเกิดกรรมระบักปกครุนกันลองมองเต้คือสวัยโรคกาความสโรดอลหลักที่ประดังการระบักลุนในนกซอปรุหุ่นแสนดังทางขมายสมัยนี้ปิบะเกี่ยงโกบันติปันแต่เนื้อเมียงคละเกี่ยติ้งบานเกี่ยนิกในหลายคือขณะในรัฐบิบาลเจ้าระบอกคลวนกลายเจียรัฐบิบาลครอบฉบับหายนี้ฉบับเกี่ยเมียนขมายจองบานเกอไอจองบานโยสะจองบานเมียพระจองทวีก้าขนมรัฐบิบาลครอบฉบับเหมือนข้านจีปีแสขมายเนี่ยทะเลาะประโลกของชาในโยบายแต่มาดองตามในนโยบายขมายจำนวนจ้าจองประดำจ้าหรือนโยบายจำนวนขมิงขมิงหรือเนี่ยนโยบายเปเชียหรือเนี่ยนโยบายโอกาสนิยมปัจจุบันเนี่ยเต้นหรอตัวใบเจียการจึงจอดโรคไปกระจุนยกตะคอมโตรอำนาจระบบหุ่นแสนมีประสิทธิภาพหรืออัดกระไดขมายขนมก็โดยจะขมายกระไดเหมือนเต้นเนื้อเงี้ยมจมพัวอำเภอประมาทเมืองเงยขมายที่สำนักยวนเจ้าไปพร้อมได้ขมายเตะคือแต่งเนศหักุ้มแต่งเนศปัญจวรแต่งประสงค์แต่งประจิภูรัตตระสหกาคณีอ้อยบันสัตรมวดกลุ่มชลุดันดามุกมอดรวมคณีบังกัดพฤติกาบรรโตเตรียมเตี๋ยอ้อยยวนส้มตัวเรืองทำพิจิตรมเกียรติธิรณะนำคณีทุบแต่ฮิกาตุ่มหนึ่งยวนอ้อยยวนอันโตประเวข้อฉบับประลับกระสรวิ่งอ้อยยวนยุประโกดได้สัมปทานก้าวประมวลชนำนังการกั้นกับเปติกาพรเจี๊ยบมองอ้อยขมายวิ่งจะดำไงจีมาภัยใบตลาเรื่องรอดชนำจีทไงได้ขมายเติร์ทเวอร์สกรรมอภิบรมขณีอย่างขนงจังกราคือทเวอร์สปัตตกรรมสรอบขณีขนงโปรเตได้ครูนสนะเนื้อเนะขนงสรอบกัวบันต่อทเวอร์ปัตตกรรมอ้อยบ้านรอดไงได้เลิกประดาอ้อยบ้านครุบเตะปีฟิงไตโปรเตรวมแต่งขนมตีเลียนอดประเจตบสายพองดันยวนเจงปีสรกตรองตรองแต่มาดองคือมันตรคลายจะอ้าไว้เวไว้เทเต้รวมตึกดอลจะมอหายเนี่ยขังกระไรตรบนโตสกรรมเพียบเนี่ยทางขนมตามบันดาลเฟซบุ๊กหรือตามวิจุอันตรบันดาลเชื่อประจำขนมกาดันยวนเจงเปิลนี่ขมายมันเตร่พระระเบียบทั่วชบทั่วชบโดยทั่วปฏิกรรมดังนมได้ขณะปะสังกูเจ้าโนเตคือตรับตามยุทธเนียกาทรวบจันหมกหายไล่
ยังเตรียมทัวร์อ้อยบ้านชีประจำรอดง่ายหรือรอดตึกสำหรับนั่นในขนมสกตึกขมายหนึ่งบ้านตึกตัวละตาพละอ้อคือมันขาดเปลมันขาดกำลังมันขาดเสียนอัดประหยัดบะบอนชาวเวทเวก้าบังกราบดาวพเจ้าบองโอนเงียนอาวุธสะสมธรรมชาติมุ้ยคือกันชอบบรรทุกบองเตรียมตุกเฉลี่ยดำใบกุบบังดังปูอันยาโทอาเปรย์เอาไว้ท้อยเจงนั่งชกมอกรำคาญยืนตีดวิชนะกำลังสู้สลายระบบยุบจนเต้าแต่งมุกเงือบล้างเถื่อกระจายนี่อ้อยบ้านจุกใจขมายเอ้ยกระหลังดำใบเอาเงินกาพลักโดได้ยืนจองบ้านสไรเพียบกลางกุมมิดพหุเจสนะสติตัวตัวปวดเมียนมาเตะจมรอการยกเครื่องพิเศษนี้นั่นการจูรวมระบบปลุกรถอย่างสักกำคือจิตเหตุซ่อมจำบัดบมพดสำหรับกายลมอออภิบาลกายละอ้อจุมเรื่องอันหนักถนัดดักนอมเงียนจุมโนเข้าเตลสังกุมสำหรับเพียบจุมโนจำนายทวิกานั่งทุนเทียนรัฐสังกุมเงียนจุติถัวนั่งเชียนตะรกาก่อสร้างสังกุมประจิตถปไตยปิดประกาศเนี่ยประจิตถปไตยปิดจับตุกการิกุลนังการจูรูมรบปุรดทำเมียนสระสำคัญนังเกียกะตาจำบัดบำพดสำหรับอภิวัตประกอบด้อยสัมมาทอนังพอลดาตตัวบ้านปีการิจมรานใบใจด้อยสัมมาเพียบตุกใบกาบชนอดเมียนมวยกาดะปุงเรียเนี่ยอังเกตกาบชนอดอันตรายจิตกรุบมันดุลกรุบการยาลัยบชนอดจีเรื่องจำบัดนังเตรมเตรกระไดปีการบังเกิดยุนกาพเตอำนาจโดยส้นแต่วิธีนั่งตามโกลกาปรจิตถปไตจีเรื่องได้ข้านปมบานกระไรยุนกาสำหรับทวกาบอชนาทกือโคโจบอสทัดนักนงกาเมียนเปรียบระบอกขณะปะเจ้าการอำนาจดอได้และกลมปวงแต่จับเนี่ยได้เมียนลัตเพียบตุบสกัดกาเมียนเปรียบนี้โดยเจลุกอนุประเทียนรองในโคโจบอคือโลกนิจารยาคลุมมาตกนงไพรซอระหูดอลทั้งไงบอชนอดรวยรอตึกอยู่บนเชิงวิ่งเนี่ยสังเกตการอันตรายจิตปุ่มเงินหลักตะเพียบตุกตัวหนึ่งก้าบนเชิงตัวพร้อมยกอมนายมาลองที่ระบบบอลเจ้าไรก้าหนแสนบานเตและกึกหนาปุ่มเงินตัวองก้าสันติสุขในองก้าปรจีจิตสะทัดในประจำหนึ่งที่ก่อนไล่เทนุกทำไมเอ้ยกระหล่ำยังน้องเคลียร์ทั่วปะเดวัดต้นมันต้นหัวเปิล